chibai le vek ole voina pula luta sai lo sekhum ama tong siat ngai nom tak mai kan ngai tha thei do ne pula luta sai lo hi kumlom upato tak mai ni ya atong te hi a fie lo chang te po anei thi ra kan upa te an tong siat te le an thil ti thei zia te an thup bo sak mai hi kan ui ve dewa an mani siat ding nan te le an hun ton a lu tak te da that na na kom kan ni ya chuti rolin an tong ro hi a fie lo chang te anei thi na henga hian ngai thatu ten min siat thiam sam kan be se ya khong ya do thei ta ka milong wei thak zo sak sam turin kan ne nin kan som che uri chuan khong ya like te share te comment te min la subscribe lo te pona khong ya min lo la subscribe le zel turin in kho ina kalam di le bokani ya tu na thirin lo ngai thang kapu che bai le te bai tu na yan khoi khu ngai om che khu khwa kum meng za ngai di to kom stam riat la pa ga la ka pa khai vau pa to ve pathian za lai la sel tha alom ome tuan karan siat chak do chu iton siat rammi ina thisena an the tu che khang vel kha min sil thei la kan ti dewani hi ha thisena sab tha ma kha ka sachak tur a ba ga kha ka sa ya ko ve la ka sa o ke kha da ga bo kat chia kat hoi kha le a thi kha ka bu la kha le the ye goi ta ba ya ha kha ke ba ye chok la ba chap chok rop la pa kha ka chia ra a chok ke pa kha ka bu chi la ba o ye la ka sa kha chua le ka pa te kha ya ra bu a chi the de ga a ti ba ya kebe bok chatara kamachar dora kakal jiglu toka achal bada kar ko var thedi silawa labdiya da kar apega kha ka chuta ke kha asira lo a da rabatelo kha de arya ka de bo arni har har baya a katya atok dal te pokhat ri ri ra ri khat abu pa ka sa the la ri ak tu ra ka ya pa cha la ri ak ri la wa ka rab huai thom di ob ta ka cha ka ga ya a sa si ai si ai tok te pokha a oba cho a na sa kha si a thai bi la wa ke chajai tiang ta ka har pa di chu kwa khai la e jab e tia ka e la wa ka tia a ri ak la wa la te pai bok ya ke tra khoi ya cha ka da a tha re go ta e ani do chu ha ara bhoi de ba ra ka o kho la ba be lo cho cho o chon mo thama thisena anon the jekhan ama in thom hiya em hello an pai ka sabya law tu tu bu seng lai nge lo tho lai a bu chak lai ja mai thai o thama chuan bu kan ta law a o a cho pha cha sa jong kha ka dia bu sek lai dia
哦，转么？啊，就打转呢？啥时候要给你？给你打转，杀猪一个大人。啊，看不着快转，夹转了。按你嘞么？哦。sa zuk te sangal te sa za te sakhi ti vel hi engza vel ngei ka ang i o te nen a sa za te sa ka kha ka sakhi te sa za te sa zuk te kha kha chu sa zuk he te te wa ka se ka se te chu chom ti che de ya e ka ti a chu ka ka o ka ma sa ko pa ti ก็ออกอ่ะกับป้าได้จบๆการทอดเฉยจบเนี่ยเด็กประคัตสรอจบอัตรยะแต่ต้องอัตเตชัวเห็นทราบแย่ยักษ์ก็ผู้ประกอบสนาเพราะอาจจะป้าอย่างจวนสักขีเตสซาเตสังฆาเตสจกเตคัจเจคัจจุอภัยสิจวนเลยเฮ้ยกิจเตียงแรงเตห่างเตจุกันปะกาเปจุกันบ้านะอันจิโนบะอภัยทุกอาจารย์จันลีจันลีเป็นชั้นเด็กเหรอเออขายวอกนี่วกับตําแพสักขีละสักขีละสังอาจุกะสะสะกะเหล่านี่ต่อเชียนสูงจุกจุดจันอันนี้เลยมอนิคตาปณีปฐุมถาจางตีนีมเออจะแยะสักอาจจุปณีเตียงแรกสะยกละสัจจะแต่พ่อข้ารัวลิ้นก็ออกอ่ะอยากจะได้จบขัดแพ้จบจริงหรือโบราณศาสตร์สัจจะทางข้ากล่าวว่าเออละการดูกระชวยได้น้องหลับปากฮะทางการดูได้ไงกันเสียสัจจะข้าหลวงออกก็เราละดูกระไรฮะหลักไม่ถึงแก่ก็กาฟิเชื่อว่าจะข้าก็เสียป้าข้าอักชอบว่าข้าจะไม่เอาเราจุดราชการเสียการจุดราชการการเสียป้าเนี่ยข้าชาบักข้าเรื่องการละมาซ้อนทักการละเดียกับว่าละเอ็นกับว่าเอ็นเหลือจางแค่กัดเดียกัดเชื่อกัดเชื่อเราเหลือใจกับว่าเราละดูเลยข้าบอกให้พ่อเชื่อสะยกและสะยาสัจจะค่ะจะจบปกติแล้วบอกว่าเนี่ยอันนี้ได้ข่าวว่าจะขัดดุครบไปแค่ขาหลีดอนจูจุดเดียวจุดเดียวห้องเป็นห้องเทียงเรียบไม่เหล่าจนตรอมีแต่ปุ่นไม่เหล่าไปจนหมอสักการเชื่อปฏิเตงเตอแต่เชื่อวันนี้ก็เฝ้าไปนี่ขัตตาสัจุกเตสัจเตปันดีออกเล็กถัดเพจมีโจรมาให้นั่นวางข้อปังแค่กาผ่านเสียออกสักการเตะเพราะปฏิอักอัตวะหล่อจบราดได้ตัวเนี้ยก็ได้เลยเชื่อหล่อบอกข้อไปอันนี้โม่สิคุมาขันนังอายะออกเล็กกับตะมันอุ้มเงียมอาจออกพวกฉันเอาใกล้บางกักระดับชั่วอาจเอาแต่ชาวผู้ฟาเชียกาข้าสะออกไทยกาไทยบอกกันเลยว่าจะอาจจะอาสอกไทยเลยนะว่าไม่ใช่ว่ามาพอเอาออกเล็กกับตำปอลจีนิดนึงจู้สักทีเลยสักวันไปจูจิ้มเสียไทยซีโร่โม่สักทีก็ออกจากแม่เลยก็จากบกอันนี้เนี่ยงานจังเวลีอีกาปีนี้ออกตัวเองออกตัวเอง
กกาบอกอ่ะก็ออกบอกเอออันเลี้ยงตะชิงไอทีเนมไอทีเด้อใช้กาชุกกับกระเป๋าผ้าละอ๋ออันเลี้ยงปอกกันเชื่อกันอาบ้านละจะปอกออกบอกอ่ะเจ้าชักเราออกทางนั้นเองที่ต้องจะปอกกันเลยอ่ะอ๋อกันเลยอ่ะการพุชนันติพาลายวิรันติอดาชะดาชะจุดไปดาชะก็เบลชะก็ไอ้ที่อาจารย์ต้องจะรักษาได้ไหมก็ออกบอกอ่ะเอ๊ะจุดมาบอกอ่ะโอ้มันพุชนันยันติยังที่ยังดูข้อนี้มั้วจู่ๆซูมิงซาเวลไงชูชูสารีก็แล้วเดี๋ยวอีวันบุรุษดูพอใช่อีวันบุรุษเวลเดี๋ยวจู่ๆพอเวลแล้วว่าทักจู่ทักใหญ่กว่าจู่ฮันพูดเสียงที่ข้างนี้เราซึมซึมตัวมั้งพอเสียที่แล้วอันนี้สะฟมฮีอีกาปินออกตัวบุกเอมอ๋อปาจีเจ้ากัดจิตลมเวทจวนเลียมเต็งช่วยเอมอ๋อช่วยประคับช่วยไรเราวิ่งที่ประคับเราจะกันช่วยสักปาจีจะไปอันนี้จวนโมอินฟังไลเฮียนสเกเตตัมอมเสียสเกเตคะอิมเวทีเนมปุ๊กสเกเตก็ปุ๊กใจก็ไว้ก็เจ็บไปเหจ้ะก็ช่วงแรงเหรอแค่กันละก็เพื่อแจ้งชอบว่าก็ว่าแจ้งว่าเราไปให้ก็ร่างที่แก่เส้นเราที่จะจะไปเสียก็เสียแต่จะเจอเจอกับผู้ฟ้องไปแล้วแล้วเราว่าแค่จะเจอเจอใช้ได้ยังเราอยู่รุ่นอะไรเรียกว่าอารมณ์เราก็อะไรมาอันนี้สิ่งที่กับผู้ฟ้องไปเวลาไปเจอเราเพียรสักมากแล้วเราหาวิธีป้องจบเราจะใกล้หนูช่วยใครอิมุโตมีแต่ก็จะใกล้หนูช่วยใครอิมุโตมีปุจโจจะคุยระมังเอให้การคุยระบาดเคลื่อนผ่านระบาดซ้อนให้ประกาศคุยก็จะระบุกันติให้ระบุเชี่ยซ้อนก็ชักข่าวปล่อยไล่ตากาซาแล้วแต่อันแล้วแต่ก็ปฏิอันแล้วเขาบอกว่าอันแล้วก็ชุดแรกแรกจูงกันเนี่ยก็เสียบล้าค่ะการกบทั้งรัวว่าซาลีแก้ไขสักยะครับเรื่องไปอาจจะกันเนี่ยอาจจะชุดใหญ่แต่ตัวคนก็กระสีได้ก็แก้งสีแล้วว่าเขาชวนเราบูกับชาติกับช่วงตัวตัดเสียไอ้สกี้เนี่ยจนมุ่งออกกองลาค่ากับว่าค่าอายุชดค่านี้อันนี้อันนี้รู้บ้างไปอ่ะอันนี้อันนี้ก็บ้างไปอ่ะเดี๋ยวแต่เดี๋ยวค่ากองค่าค่าพูดเสียค่าสิ่งต่างๆพวกนั้นแต่เราช่วยตอนชกันเนี่ยก็กระยุกจบกับการล้างท้องกระยุกพบว่าเราแต่ป้องกันแต่ละว่าปุ๋ยนะคะกับแต่ละว่าข้าจัดจ้าสำหรับคนที่บัวกัดชัวบัวชาติเช่าจูระกะกายเราโอ้กับโอ้ก็จะมาเสียกับเราเราหนีจ้าการแต่จะแจกข้าจ้างดูคนเรื่องกดชวนเราบังคับให้เราจ้างไปออกไปก็จะ
ปัจจัตถริมาเนวิจารกบคัดเอาจัดวางแล้วก็จัดวางแล้วอืมจะปอดเชื้อก็เพราะว่าไอ้ปัดปัดละบาก็เก่าห่อแจ้งใจฮะสลายก็แก้งเราเชี่ยไปอ่ะไก่ปุ๋ยแย่เจ้าไปกับผ้าคาในก๊อกก้อยแค่ไปให้กระจั่วคาใกล้แต่แล้วช่วงเราคาในอักก๊อกอากาศคาแล้วก็เฉาจ้างแบบแต่ว่าอ่ะอากาศของเขาก็อะไรแบบแต่บางไปอ่ะนี่จีจงเราอบอาสาอบเราแรกแต่ละเราอบคาจะเจ้าเราแรกแต่ท่านบอกค่ะอีหัวชิมชิมเลยจูสักแค่เฮียเราออกแล้วนะเจอเวียนจีบไปกับสาวเลี้ยมเนาะเปิดว่าจะควรเดินสารเลยสิเกยไปกับแดงไปอ่ะอันหนึ่งกุศลใช่ไหมอาเจ็บร้ายใช่ไหมคุณช่วยดีกัดทิมเดี๋ยวว่าจะไปอ่ะอืมแบบเราล่าอยากช่วยเลยหรือดูให้เราสายอ้วนแอกอ้วนไปอ่ะครับช่วยหรออืมอืมอีหัวแกซึมซึมอะไรจุดรอเราไงจะมากระชั้นเราพี่จิตโตออกเงาหันละอมหลอกบอกว่าจวนอันสุยดูที่เอ็งลำปังกันสุยเลี้ยงเอ็งลำปังกันเสียไอ้ดูเขาสุยไม่รู้อาจารย์ก็ตัวยาชุลาสตักตะกายาเนี่ยใครบ้างยาเนี่ยข้าวจะกระเรียกไหมอ่ะอ๋อข้าวจะแห้งจู่วันนี้จนทอมสิงหาเอ็มใช่ไหมจ้องเหรออืมอันนี้มั่งอ๋อรู้งานที่อิทัดตัวเองรู้การฉัดปฏิการเรียกผู้ช่วยกันเนี่ยการฉัดจะการก็การดูการดูแก้ประกันเด็กข้าราชการกับดูแลประกันเด็กก็ประชาผู้กว่าข้าเนี่ยเอาแล้วชุกโชกข้าแล้วเอาแล้วอีกข้าไม่ยอดมาดีอยู่ไว้ค่ะอืมผู้ชี้กับอาจจะว่าเหี้ยจะการจะการภาษาผู้ชี้กับข้าราชการให้อาจจะถึงด้วยข้าราชการเพราะก็ชักการีข้าราชการชาติแล้วเมื่อตัวเรื่องข้าราชการเจ้าการชาติการเดียการสุขพวกจะมาเล็กลายข้าราชการพวกไว้นั่นสิก็แก่เจ้าเด็กไปย้อนล้อไปกันเถอะอันสภาพที่จะเจอไปอ่ะข้าข้าเรียนข้าเรียนผู้ปกครองจวนโม่จะจะกัดถ้าช่วยได้ไหมอ่ะอ๋อทางข้ากำทินเถอะอ๋ออีทางที่เองจะตั้งไอ้กำทินทางโม่ทางสอบเลยทั้งสองว่าจะฮัลโหลเวลากัดกระบะกัดกระจำปักเราทั้งนี้กับเราพ่อใหญ่ใหญ่สักเจ้าจะปังอะไรก็ออกกันตีรตู้เจ้ามันเหรอโม่ทั้งนั้นแต่กัดกระไปเจ้ากับเราไว้ใครกันละตัวลายรอยจานอาจจะกับถักกับวิจารอาจกับจับข้อไว้กับจับเวลาทักสอบจะจงกับไว้ใช่ตัวเจ้าประตาจวนข้าเราข้าเราดิพัดบอกเซออ๋ออ๋อแล้วเอ็งกำลังจะตักไม่เปียกันหล่อไหมอ๋ออ๋อแกตอกกันหล่อไหมอ๋อแล้ว